이번 시간에는 귀여운 사슴뿔에 알록달록 이쁜 낙엽을 붙여서 사슴뿔 나무를 그려보도록 하겠습니다. 준비물은 다음과 같고요. 먼저 사슴과 나뭇잎 도안을 준비해주세요. 직접 그릴 경우에는 영상을 참고하세요. 앞다리는 곱고 뒷다리는 굽어 있습니다. 등 위에 무늬도 그려주고요. 사슴뿔은 나중에 색지 위에다가 그리겠습니다. 나뭇잎은 모양과 크기를 다양하게 해주세요. 직접 그릴 경우에는 유성펜을 사용해주세요. 그래야 나중에 수채화 물감을 칠해도 번지지 않습니다. 수채화 물감으로 색칠해 봅시다. 사슴 등 위에 있는 흰색 얼룩 무늬는 남겨두고요. 색 변화도 조금씩 주면서요. 알록달록 이쁘게 나뭇잎도 칠해 봅시다. 색이 서로 번지는 수채화 느낌을 잘 활용해 봅시다. 마를 때까지 기다려주세요. 물감이 다 말랐으면 가위로 오려주세요. 크게 크게 오린 다음 한 개씩 섬세하게 오려줍니다. 사슴을 원하는 위치에 붙인 다음 뿔을 큼직하게 그려줍니다. 나뭇잎을 뿌리에 올려서 사슴뿔 나무를 만들어 봅시다. 바닥도 칠해주고요. 낙엽도 표현해 봅시다. 그림이 마음에 들면 풀 칠해주고요. 적당한 위치에 사인도 합시다. 한 가지 더 예시 작품을 보여드릴게요. 참고하세요. 알록달록 이쁜 단풍으로 사슴뿔 나무를 그려봅시다.